హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మన యొక్క ఇళ్ళల్లో ప్రతి ఒక్కరి ఇంట్లో వాషింగ్ మిషన్ అనేది కంపల్సరీ ఫ్రెండ్స్. ఇప్పుడు దాని గురించి ఎలా ఆపరేట్ చేయాలో ఎక్స్ప్లెయిన్ చేస్తాడు, డెమో చూపిస్తాను ఒకసారి ఎలా యూజ్ చేయాలని. మా యొక్క వాషింగ్ మిషన్ టాప్ లోడ్ సామ్సంగ్ 6.2 kg మొబైల్ టెక్నాలజీ. ఇప్పుడు మేము తీసుకునేది మాత్రం 7 years అయింది ఫ్రెండ్స్. ఇప్పటి వరకు ₹1 కూడా పెట్టుబడి పెట్టలేదు. ఇట్స్ ట్రూలీ నిజం ఇది. అది పెట్టుబడి అనేది మనం మెయింటైన్ చేసే దాన్ని బట్టి ఉంటుంది. మనం అంత జాగ్రత్తగా వాషింగ్ మిషన్ మెయింటైన్ చేస్తాం, అంత లైఫ్ వస్తుంది ఫ్రెండ్స్. ఇది మాత్రం గ్యారంటీ చెప్పగలను. నా ఫ్రెండ్ కూడా తీసుకున్నాడు, అది బిలో 5 yearsలోనే బాస్కెట్ అనేది లోపల డ్యామేజ్ అయిపోయింది. మెయింటెనెన్స్ చేయక మొత్తం జామ్ అయిపోయింది మొత్తం లోపల. ఇప్పుడు దీని ఆపరేషన్ ఎలా ఉండో నేను చెప్తాను ఫ్రెండ్స్. ఇప్పుడు మనం ఫస్ట్ నుంచి చెప్తాను. పవర్ ఆఫ్ అయింది కదా. ఇప్పుడు ఫస్ట్ మనం ఏం చేయాలంటే క్లోత్స్ వేసిన తర్వాత మనం డిటర్జెంట్ ఫ్రెండ్స్, డిటర్జెంట్ అండ్ సర్ఫ్ వేసుకోవాలి, లేదా లిక్విడ్ కూడా యూజ్ చేసుకోవచ్చు. ఇప్పుడు వస్తున్న లిక్విడ్స్ కూడా యూజ్ చేసుకోవచ్చు. తర్వాత ఇది అనేది ఏంటంటే డస్ట్ కలెక్టర్. అంటే మన డ్రెస్కున్న డస్ట్, చెత్త చెదారం మొత్తం దాంట్లో కలెక్ట్ అవుతుంది. దీనిలో లోపల చిన్న జాకెట్ లాగా ఉంటుంది ఫ్రెండ్స్, చూపిస్తాను ఇప్పుడు మీకు. చూశారు కదా ఎంత డస్ట్ ఉందో. ఇది కలెక్ట్ అయింది. ఎవ్రీ 2 daysకి ఒకసారి క్లీన్ చేసుకోవాలి దీన్ని. ఎస్టర్డే బిఫోర్ డే క్లీన్ చేశాను నేను. మళ్ళీ డస్ట్ వస్తుంది. దీన్ని ఎవ్రీ వాష్ తర్వాత చెక్ చేసుకుని చాలా మంచిది. ఇంకా దీన్ని మళ్ళీ సేమ్ పొజిషన్లో ఫిక్స్ చేసుకోవాలి. దీని ఆపరేషన్ ఎలా అంటే ఫ్రెండ్స్, ఇప్పుడు లోడ్ ఫుల్గా వేయకూడదు దీంట్లో. 6.2 అంటే 6.2 వరకు. అంటే మీన్ ఎక్కువ వేస్తే ఏంటంటే ఓవర్లోడ్ తీసుకొని మోటార్ కాలిపోయే ఛాన్స్ ఉంది. అందుకోసం మనం ఏదో అనుకుంటాం కానీ తొందరగా ఇది ఒకేసారి అయిపోవాలి, చాలా పవర్ కన్జంప్షన్ అయింది అనుకుంటాం. బట్ ఇంకోటి తెలియని ఏంటంటే మనం ఆన్ చేసిన తర్వాత హెవీ లోడ్ ఎక్కువై కూడా మోటార్ మీద లోడ్ ఎక్కువైపోయి పవర్ కన్జంప్షన్ ఎక్కువైంది. అది ఎవరికి తెలియదు. దీని ఆపరేషన్ విషయానికి వస్తే స్విచ్ ఆన్ చేసిన తర్వాత ఇక్కడ ఆన్ చేసుకోవాలి. ఇప్పుడు స్విచ్ బటన్ ఆన్ చేసిన తర్వాత ఇలా 2 ఇండికేషన్ వస్తాయి ఫ్రెండ్స్. ఇంజన్ అంటే మనం వాటర్ లెవెల్ సెలెక్ట్ స్టార్టింగ్ మినిమం 3 steps వస్తాయి. మనం బట్టలు వేసిన రిక్వైర్మెంట్ అంటే తక్కువ ఉంటే తగ్గించుకోవచ్చు, ఎక్కువ ఉంటే 5 points అంటే ఫుల్ 5 points వరకు వెళ్ళచ్చు ఫ్రెండ్స్. ఇప్పుడు నాకు నార్మల్ ఉంది కాబట్టి మినిమం అంటే 3 వరకు సరిపోతుంది. ఓకే, ఇప్పుడు ఈ బటన్ ఓకే చేసిన తర్వాత నెక్స్ట్ స్టార్ట్ బటన్ కొట్టాలి. స్టార్ట్ బటన్ కొట్టగానే ఇక్కడ వాటర్ వస్తాయి ఫ్రెండ్స్, చూడండి ఈ విధంగా వస్తాయి. ఇంకోటి ఏంటంటే మనకి క్లీనింగ్ అంటే మనకి వాషబుల్ మామూలు క్లోత్స్ అనుకోండి, దాన్ని బట్టి క్విక్ త్వరగా టైం ఎక్కువ అంటే బాగా డర్టీగా ఉన్నాయనుకోండి సోప్, దాన్ని బట్టి టైం వస్తుంది. దీనికైతే క్విక్ పెట్టాను, క్విక్కి 29 minutes పెట్టింది. టైం మార్చి చూస్తాను చూడండి, ఫూజీ ఉంది, దీనికి 41 minutes తీసుకుంది. సేమ్ దీన్ని ఆపరేట్ చేసుకోవడమే. నెక్స్ట్ వచ్చేసి సోక్ అయితే 70 minutes 70 వస్తుంది ఇక్కడ నెంబరు. ఇంకోటి ఏంటంటే జీన్స్ అనుకోండి, జీన్స్ ఉన్నాయనుకోండి, జీన్స్కి సెలెక్ట్ చేస్తే 49 minutes. ఏంటంటే బ్లాంకెట్స్ అంటే బెడ్షీట్ వేసినప్పుడు బెడ్షీట్స్కి అయితే 68 minutes. ఓకే ఫ్రెండ్స్, ఈ విధంగా చూపిస్తుంది మనకి. దీన్ని బట్టి పీరియడ్ టైం అంటే చాలా ఎక్కువసేపు టైం తీసుకుంటుంది. ఇది ఏంటంటే ఈ ప్రకారంగా మనం వాష్ చేసుకోవచ్చు. ఫ్రెండ్ నాకైతే అవసరం ఏంటంటే క్విక్, అంటే అంత డస్ట్ ఏం లేదు, మురికి లేదు కాబట్టి 29లో పెట్టాను. ఇప్పుడు రన్ చేస్తాను. రన్ మీన్స్ స్టార్టర్, పాజ్. ఆపాలనుకున్నా ఆన్ చేయాలనుకున్నా బటన్ ప్రెస్ చేస్తే సరిపోతుంది. మనకి ఇండికేటర్ వస్తుంది ఆటోమేటిక్గా. ఇంకోటి మెయిన్ ఇంపార్టెంట్ ఏంటంటే ఫ్రెండ్స్, ఈ టబ్ వాష్, ఇదేంటంటే టబ్ క్లీనింగ్ అంటారు దీన్ని. ఇదేంటంటే లాంగ్ ప్రెస్ చేసి పట్టుకుంటే వస్తుంది. అది నెక్స్ట్ వీడియోలో మీకు చెప్తాను టబ్ క్లీనింగ్ గురించి. ఇది వాష్ అంటే ఫ్రెండ్స్, మీరు ఇప్పుడు ఎర్లీగా క్లీన్ చేసుకోవాలనుకోండి, మనం జస్ట్ ఇది మనకు సెలెక్టింగ్లో ఓన్లీ వాష్ ఉంటుంది. ఇప్పుడు మూడు స్టెప్స్ ఉంటాయి ఫ్రెండ్స్. వాష్, రిన్స్, స్పిన్. అంటే వాష్ చేయాల్సింది
రిన్స్ అంటే మామూలు వాటర్ పెట్టి మామూలు ఒకసారి తిప్పుతుంది. స్పిన్ అంటే ఓన్లీ వాటర్ మొత్తం తీసేసి మనం డ్రై చేస్తుంది ఫ్రెండ్స్. దాని కూడా ఆప్షన్ కూడా మనం తీసుకోవచ్చు. వాటర్ వాష్ దీన్ని మనం టైం పెట్టుకోవచ్చు. ఇది అవసరం అనుకుంటే ఇలా ఈ విధంగా ఆపరేట్ చేసుకొని పెట్టుకోవచ్చు. మినిమం స్టార్టింగ్ వచ్చి 6 అది. ఇది ట్రైన్స్ అంటే ఇది 0. ఇది అవసరం లేనుకుంటే 0లో పెట్టుకుంటే ఏమైందంటే వాష్ తర్వాత స్పిన్కి వెళ్ళిపోతుంది. అంటే వాష్ చేసిన తర్వాత ఒకసారి నెక్స్ట్ స్టెప్లో ఆటోమేటిక్ స్పిన్లోకి వెళ్ళిపోతుంది ఫ్రెండ్స్. స్పిన్లోకి వెళ్ళిపోయి ఏమైంది డైరెక్ట్ డ్రై అయిపోతుంది. ఒకసారి వాష్ చేసిన తర్వాత లాస్ట్ స్పిన్ ఇచ్చేసి ఆఫ్ చేస్తుంది. బట్ మనకి దాంట్లో ఉన్న సోప్ ఉంటుంది కదా ఫ్రెండ్స్, నురుగు, దానివల్ల బట్టల స్మెల్ వస్తాయి కాబట్టి ఇది కంపల్సరీ ఉంచుకుంటాం. మనం ఒక 5 పెట్టుకోవచ్చు. ఓకే, స్పిన్ అనేది దానికి కూడా మనకు టైం ఉంటుంది. మినిమం స్టాండర్డ్ వచ్చేసి 3 ఉంటుంది. 1 to 3 వరకు పెట్టుకుంటే ఓకే బాగానే ఉంటుంది. ఈ విధంగా పెట్టుకొని క్విక్లో పెట్టాను కాబట్టి మళ్ళీ సేమ్ టైం వచ్చింది ఫ్రెండ్స్. ఇప్పుడు ఆపరేట్ చేస్తాం. ఈ విధంగా ఆపరేట్ అవుతుంది. ఇంకా ఈ వీడియో గురించి ఇంకా డౌట్స్ ఉంటే కామెంట్ చేయండి ఫ్రెండ్స్. నేను ఇంకా ఇటువంటి వాషింగ్ మిషన్ మీద చాలా వీడియోస్ పెడుతున్నాను. డౌట్స్ ఉంటే మాత్రం మీకు కామెంట్ ద్వారా చెప్పండి, ఇంకా క్లారిటీ చేస్తాను. ఓకేనా ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.